আসসালামু আলাইকুম viewers, welcome to my channel R&N Kitchen Studio। আজকে আমি বানাইরাম ঈদ স্পেশাল নারিকেলের পুলি পিঠা। ফার্স্টে কুকারে একটা প্যান বওয়াইয়া নিছি। মেজারমেন্ট কাপে হাফ কাপ মরচা গুড়, ফার্স্টে আমি মরচা গুড়রে মেল্ট করিয়া নিমু। এখন এড করমু তেজপাতা, দারচিনি আর দুইটা এলাচি। এখন এড করমু fresh coconut, measurement কাপে 2.5 কাপ। Coconut ready অই গেছে, এখন কুকার থাকি লামাইয়া ঠান্ডা করিয়া নিমু। এখন আমি do ready করমু। Do বানানির লাগি কুকারে একটা প্যান বওয়াইয়া নিছি। মেজারমেন্ট কাপে 1 কাপ নরমাল ঠান্ডা পানি দিমু, আরও 1 কাপ, অইলো 2 কাপস। এখন দিমু আরও half cup. Add করমু 1/3 teaspoon salt. Bubble উঠি গেছে। এখন আমি এড করমু rice flour. Measurement কাপে 1 কাপ দিছি রাইস ফ্লাওয়ার। এখন এড করমু আরও 1 কাপ। কুকারর flame medium to লোর মাঝে রাখিয়া 4-5 মিনিট আমি কন্টিনিউ লাড়তে থাকমু। এখন কুকার থাকি লামাই লিমু, লামাইয়া ঠান্ডা করিয়া নিমু। ঠান্ডা অই গেছে, পুরাপুরি ঠান্ডা অইছে না। এখন আমি ভালা করি মাখাইয়া নিমু, মাখাইয়া do বানাইমু। এখন একটা রুটি বেলিয়া নিমু আমি। রুটিটা খুব বেশি পাতলা অইতো না, আবার থিকও অইতো না। দেখউক্কা রুটির থিকনেসটা কিলা। এখন আমি একটা লিড দিয়া শেপ কাটিয়া নিমু, রাউন্ড শেপ করিয়া। এখন দেখউক্কা আমি কিলা পিঠা বানাই। দেখো, পিঠার শেপগুলা অত সুন্দর দেখা যার না ক্যামেরাত। একইভাবে আমি সবগুলা পিঠা বানাইয়া নিমু। দেখো, সবগুলা পিঠা বানানি শেষ, এখন সুন্দরভাবে ক্লিয়ারলি দেখা যার। দেখো, খুব সুন্দর পুলি পিঠা। খাওয়ার আগে এগুলারে স্টিম করিয়া বাদে খাইমু। এখন একদিন পর্যন্ত ডিপ ফ্রিজে রাখিয়া খাওয়া যায়। দেখো, খুব সুন্দর ছোট ছোট। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।